ครับ สวัสดีครับ คลิปนี้มาต่อกันอีกครับ ต่อคลิปนี้ เดี๋ยวดอกนึงเนี่ย เราไปเห็นอีก ต่อคลิปหาเห็ดเผาะกันอีกคลิปหนึ่งครับ คลิปนี้คลิปที่สามแล้วครับ หลังจากเบิ่งสองคลิปก่อนหน้านี้มาเนาะ เบิ่งมื้อละคลิป มื้อละคลิปมาอีกแล้วครับ จั่งพอได้คิดฮอดกัน เห็ดเผาะได้บัดนี้ เบิ่งไอ้พลเก็บเห็ดเผาะครับ สิให้เราไปเอาอยู่หม่องหั้นครับ ที่มันตัดเนาะ นี่ครับ ผมเห็นไว้ครับ นั่นแหละ เคลียร์เลย ที่เคลียร์ขึ้นมาเทิงพี้ลองเบิ่งแม่ เห็ดเผาะมันตะไคร่ใหญ่ตอนนี้ หาอีกบ่ ก่อนอื่นเริ่มแรกกะสิโชว์ในตาก่อนครับ คลิปก่อนอันนี้หลายๆครับ ถ้าไผบ่ทันได้เบิ่งกะกลับไปเบิ่งเด้อครับ บ่ทันหมู่เด้ บ่ฮู้จักอันนี้เด้อพี่ นี่ครับ สิพอโลเด้นี่ เออ แม่นั่นละ ดอนนั่นละแม่ หาเลยดอนนั่นละ ไปเบิ่งนำยายพลครับ เบิ่งนำยายพลซะก่อน มีบ่ ถ้าเขาเจ้าบ่ทันเคลียร์มักสิหลายอยู่เด้ เป็นขี้ดินทราย อันนี้เป็นดอกเดียวนี่ เบิ่งในกะตายายพลครับ โชว์ในกะตายายพลบัดนี้ ก่อนอื่นเริ่มแรกก่อน ก่อนสิเบิ่งเก็บเห็ดคลิปนี้กะ พุ้นนะ มีตาแล้วนี่ครับ มันไต่ใบไม้แล้วเคลียร์ออก ไข่โอโลเอเล มา มาครับ มาเบิ่งคลิปหาเห็ดเผาะเด้อครับ ใส่ นี่ ไอ้ที่กระป๋อมมันฝังดินไว้ นี่คือ แต่ว่ามันบ่หลายเนาะ นี่ พุ้นน่ะ นี่ครับ เห็นอีกแล้วบ่ แม่เคลียร์ มาเคลียร์พี้ละ เบิ่งยายพลซะก่อนครับ เน้นๆเลย นั่งเบิ่งเฮา นั่งเบิ่ง นั่งเบิ่ง นั่งเบิ่งยายพลเคลียร์เห็ดเผาะ แม่เรา เออ เคลียร์เห็ดเผาะนำกันเด้อ เราได้หล่นกำมือเด้ ถ่ายรูปบ่ เคลียร์เห็ดเผาะ ถ่ายรูปบ่ โชว์เห็ดเผาะพร้อม พุ้นเด้ ข้างเกิบบูทนะ ไส ข้างเกิบบูทฝั่งพุ้น เฮ้ย ขาวๆนะ เออ นั่นล่ะ วิถีชีวิตของยายพลเป็นจั่งซี้ล่ะ หาก็บ่ได้กิน หา เดี๋ยวแกงเอาไปขาย เกิด มีอยู่ มีขึ้นมาบ่ เสียวันเกิดมาไล่มาเบิดกัน ไป เดี๋ยวผมก็สิเคลียร์คือกันในวันนี้ หาคือกันครับ ผมก็เห็นคือกันครับ เคลียร์แล้ว คาป่าหญ้าเพ็กเคลียร์ออกให้เบิ่งดีๆครับ เป็นแปลนเลย เบิ่งได้สบายตาเลยครับ เด้ครับ แตกอุ้ยขึ้นมาอยู่ เด้ มักแบบนี้บ่ครับ แบบจับกล้องไปนำ ลุ้นไปพร้อมกันจั่งซี้ แบบเคลียร์ไปนำกันเนาะครับ เอาใส่ตาก่อนครับ ใส่ตาซะก่อน นี่เด้อครับ เห็ดเจ้าของ เคลียร์ไปเคลียร์มาก็ได้เลย เคลียร์โดนเติบครับ จั่งมาเห็นอีก โอ้ นี่เด้ โอ้ นี่เด้ครับ ของเจ้าของ เป็นดอกจั่งซี้เลย โอ้ เพิ่นเคลียร์ก่อนครับ ฮอยเคลียร์เต็มนี่ เคลียร์ทับฮอยเก่าเพิ่น เหลือหม่องเคลียร์บ่เบิดเด้อครับนี่ มาเบิ่งข้างนี้ครับวันนี้ หม่องเดียวกันนี่แหละครับ สองข้าง ย่างข้างพี่มัน นี่ อ้อมเงาสาดอยู่ครับ เบิ่งแจพี่ก่อนดู สิอ้อมเงาสาดอีหลีบ่ แม่นอีหลีครับ นะ เห็นแล้ว คอยเคลียร์เบิ่ง แม่นอีหลีครับ เกิดอ้อมเงาสาดอีหลี โอ้ อันนี้ก็ใหญ่ครับ ไป เดี๋ยวเห็นอีกก็ถ่ายเบิ่งอีกครับ ให้พ้นเห็นอีกแล้วครับ ป๊าด นี่มีทราย อ่อนบ่ อ่อนบ่ เห็ดผอไงพ่น ป๊าด พี่ พี่ มันออกมาทางพี่เนี่ย เคลียร์มาพี่เด้อ เห็นอยู่ เอาตามันสิเด็กนี่ ใส่ เอาตาสิ เอาตาให้เราก่อน สิได้ว่าเคลียร์ให้แจพี่เด้อ เอาตาให้เราก่อนครับ เดี๋ยวดอกนี้เนาะ ก็มีดอกนี้ดอก ก็บ่มีดอก นี่เกิดทางพี่ เกิดไปทางไหน เด้ ดอกนึง นี่เด้ นี่เด้ นี่บ่ เกิดจุ่มกันมาทางพี่บ่ ก็บ่เห็น นี่คือสกัดนี่ อันนี้ก็แม่น เอ้ย อันใด โอ้ คุณแม่ อันนี้ก็แม่นขึ้นครับ เป็นเด็กแตก ตัวคันพ้อหมู่มัน หาเรื่อยๆ ครับ เจ้าของมานอนเฝ้าเลย พ้อหมู่มัน จักเดียวคนกันเลย มันก็หากินคือกัน มันก็เฮ็ดหยังเนาะ หาเจาะกินแต่ไส้นั่นแหละ มันก็หาเห็ดเผาะคือคนนี่ล่ะ มันก็เจาะกินไส้อันก่อน น้ำบ่ทันได้เซอะมันออก ฝนบ่ทันได้เซอะมันออก ฝนมาแฮงเนาะ ก็สิไป มันมาแฮงซะก่อน ก็มีนั่นแหละสิ นี่พ่นเห็นนี่แหละครับ ผมยังว่าเห็นอยู่ รอบนี้อย่าพ่นดังเลย รอบนี้ โอ้ย นี่ ก็ได้หลาย ผมทันได้ยักไข่อยู่ นี่ดิ นี่ดิ อีแม่เคลียร์ถมมันเลยนี่ นี่ดิ ไป นี่ ขอก็ไม่เกี่ยง น้ำเปาะเปาะเออ โอ้ พุ่นนะ อีกอันหนึ่ง เกิดมันผีมีแฮง พุ่นนะ เต็มกำเลยแล้วข้าวเดียว เอาไว้เอา ตั้งกล้องเคลียร์ก่อนนะ เจ้าของเคลียร์คือบ่ได้คือหยังพุ่นนะ ไปเบิ่งเลยนะ ไปเบิ่งครับ ออกไม่ออกมันสิหินนั่นเนาะ หลายเติบอยู่ได้อยู่สิหิน หลังจากบ่เห็นมาโดนเติบครับ มาเห็นอีกแล้วบัดนี้ มันออกเป็นดอนเป็นดอนอยู่ครับ โอ้ย ไข่หนึ่ง กับอยู่นี่ โดนแล้วครับ บ่เห็น เพิ่งมาเห็นอีกเลย ย่างหาห่มมันครับ โอ้ แมงอันนี้ตัวนี้ แมงงอดครับ แมงงอด อันตรายเลย ไป เดี๋ยวเห็นอีกแล้วฮะ เดี๋ยวถ่ายเบิ่งอีกครับ เดี๋ยวเห็นอีกก่อน เคลียร์ก่อน ครับ เบิ่งอันนี้ครับ เบิ่งอันนี้ กองนี่ไหม โอ้ย โดนเทือมาพอครับ มันท่านไหนใหญ่หลายอยู่ เห็ดเผาะ เป็นเห็ดกระตุก มีจักดอก สองดอก นี่นะ กองนี่นะ สามดอก สี่ดอก ห้าดอก หกดอก เจ็ดดอก แปดดอก เก้าดอก แม่นอยู่บ่อย่าง แม่นว่าดินแตกๆ นะฮะดิ 10 ดอก 11 สอง เดียวครับ ฮะ อะไร ตามัน อะไร เออ ตามันใส่ ใส่แม่ตายเนี่ย เคลียร์อีก เคลียร์อีก เอ้า กำลังว่าสิ อวยๆ จักหน่อยเด้อครับ หิวข้าว กินข้าวเช้าอยู่ไหม ปั่นกิน เคลียร์ตอนนี้ก่อน แต่เป็นห่างอะ บ่คือมื้อเช้าเลยครับ เฮ็ดแล้วก็พ้อแดดก็ดีแดดก็คือคนนี่บ่ เฮ้อ เห็นแดดก็อยากเห็นหุง เห็นหุง คือมื้อเช้านี่เด้ ปานใดเด้ เบิ่งสองสามดอกนี่ครับ ย่างเหยียบบางอย่าง เพลีดีครับ ได้ก้อนหินพอดี เป็น มีส่ำนั้นบ่ล่ะครับ ที่แล้วพ่อตลอดดีใจ ใกล้ๆ กับป่าเลยครับ แก่พี่บ่ แก่พี่บ่ครับ บ่ตั้งใจเคลียร์ดีๆ คือบ่เห็นนะ ไป เดี๋ยวบ่เทื่อเห็น เดี๋ยวถ่ายเบิ่งอีกครับ เห็นอีกแล้วครับ ใช่ล่ะ เห็นอีกแล้ว ใจเย็นครับ เด้ พวกกำลังเกิดครับ ดี ว้าว เห็นแล้วครับ เห็นแล้ว นี่ตัว ต้องมีความหวังอยู่ตลอดเวลาครับ กำลังว่าสิอวยเมือครับ ก่อนเมือเก็บเห็ดซะก่อนครับ เบิ่งอันนี้อีกก่อน นี่ครับ โอ้ อันนี้ก็แม่นครับ ตัว เริ่มห่างแล้วครับ ว่าสิอวยเมือแล้วตอนแรก แวะเก็บซะก่อน แวะเก็บซะก่อน อย่าฟ้าวเบิดหวังครับ ใส่สูตรนี่นะวะ คือมื้อเช้าว่าเราเอามือกีบเอามีแต่ไข่ใหญ่ครับ ดอกกระเจียวก็มี งามหมดดอกนี้ครับ โอ้ อันนี้ก็แม่นครับ นี่ก็แม่น ว้าว เก็บเห็ดเผาะก็ได้ว้าวคือกันครับ ดินแตกๆ สักแม่นครับ ว้าว อีกหม่องนี้ครับ อีกหม่องนี้ ว้าว หม่องนี้ก็ นี่ครับ ไป อีกตัว เดี๋ยวเบิ่งนะครับ คลิปนี้ก็ม่วนอยู่ พอดีกำลังว่าสิอวยเมือครับ คลิปนี้ก็ได้ให้เบิ่งอีกคือเก่าตอนนี้ พอได้ลุ้นอยู่นะครับ ไป อวยเมือครับวันนี้ หาอวยขึ้นเมือครับ เมื่อยละ หิวข้าวแล้วล่ะ แกนี่มีบ่ มีอีกบ่ครับ ก็เกิด หม่องนี้มันดอกน้อยไหม มันก็เกิดนี่นะ นี่เกิดใหญ่คือกันล่ะนี่ มันก็เกิด มันก็เป็นดอกน้อย เป็นดอกน้อยตัวนี้ครับ นี่เกิดไปเบิดแล้วล่ะ ให้อยู่ได้พอได้ เมือแล้วบ่นี่ เกิดอยู่ เมือแล้วบ่ ว่าซั่นนะ เบิ่งสรุปผลงานซั่น นะครับ อันนี้ของนิพนธ์ เคลียร์เบิ่งเต็มอันนี้ เต็มตานี่ผมเลยครับ ไปหาหนีเมียบัดนี้ พ้อกันใหม่คลิปหน้าซั่นครับ สวัสดีครับ มื้อหน้าคลิปหน้าครับ จั่งเบิ่งใหม่ สิเมือแล้วบัดนี้ เมื่อยแล้วแม่ หิวข้าวพร้อมครับ ไป ย่างเมือกัน มีขอบมีขอบมีดอกอยู่ได้นำอีก